수목원이 들려주는 이야기 이 소리는 국립 백두대간 수목원에서 살아가는 삼천종의 식물들 위로 내리는 한여름의 소나기 소리입니다 무더운 7월, 우리를 다독이는 수목원의 빗소리에 귀 기울여 보는 건 어떨까요? 이 캠페인은 숲을 누리다, 행복을 나누다 국립 백두대간 수목원과 함께합니다 이 캠페인은 숲을 누리다, 행복을 나누다 이 캠페인은 숲을 누리다, 행복을 나누다 이 캠페인은 숲을 누리다, 행복을 누리다 이 캠페인은 숲을 누리다, 행복을 누리다 이 캠페인은 숲을 누리다, 행복을 누리다 이 캠페인은 숲을 누리다, 행복을 누리다